మహాశివరాత్రి శుభాశిస్సులు. భారతదేశంలో 2 సైకత లింగాలు ఉన్నాయి. ఒకటి రామేశ్వరంలో ఉన్నది, ఒకటి ఏకాంబరనాథ స్వామి దేవాలయం కంచినందు. అవి లింగంలో ఎత్తు ప్రధానమైనటువంటిది కాదు, సైకత లింగం అనేటువంటిది ప్రధానమైనటువంటిది. భాగవతం ప్రకారంగా శైలీదారుమయీలోహి లేప్యాలేఖ్యాచ సైకతి మనోమయీ మణిమయీ ప్రతిమాష్టవిదా స్మృత అని మనకు భాగవత ప్రమాణం చెబుతుంది. మనం పూజించేటువంటి విగ్రహాలు 8 రకాలుగా ఉంటాయి. అవి మట్టితో చేసినటువంటి, దారు చెక్కతో చేసినటువంటి, శిలాలతో చేసినటువంటి, సైకతంతో చేసినటువంటి, అనులేపనంతో చేసినటువంటి, రక్తములతో చేసినటువంటి, మనులతో చేసినటువంటి, బంగారంతో చేసినటువంటి, ఇట్లా 8 రకాలు. ఇందులో ఉత్తమోత్తమము అని అంటే సైకత విగ్రహాన్ని చెప్పడం జరిగింది. రామేశ్వరంలో రాముడు రావణాసుని సంహారం చేసినటువంటి పాపం బ్రహ్మహత్యా పాతకము సైకతలింగ ప్రతిష్ట వల్ల వెళ్ళిపోయిందని పురాణాలు చెబుతూ ఉన్నాయి. సైకతలింగాన్ని దర్శనం చేసుకుంటేనే అనేక కష్టములు నష్టములు అన్నీ కూడా తిరిగి ఈశ్వరుని యొక్క పరిపూర్ణమైన విగ్రహాన్ని కలుగుతుంది. ఆ ప్రమాణాన్ని అనుసరించి ఇక్కడ జ్యోతిర్వాస్తు విద్యాపీఠంలో ప్రతి శివరాత్రి జీవత్యభరితంగా ధర్మశాస్త్ర సాంప్రదాయం ప్రకారం జనులకు ఈ విజ్ఞానాన్ని తెలపడమే మా ఉద్దేశం. జనులలో సేవా దృక్పథాన్ని పెంపొందించడం, మన అనంత జ్ఞాన రాశిని పరిచయం చేయడమే ఈ విద్యాపీఠం యొక్క పరమావధి. కాబట్టి ఈ సంవత్సరం పోయిన సంవత్సరం పత్రలింగాన్ని చేశాం. 365 నవ్య ఔషధి పత్రాల చేత 18 అడుగుల లింగం 18 కోట్ల పత్రాల చేత ఈ సంవత్సరం ముందు కనబడుతుంది 19.5 అడుగుల కలిగినటువంటి భారీ శివలింగం 360 టన్నుల ఇసుకను ఉపయోగించి చేయడం జరిగింది. ఈ మహాలింగాన్ని ఇందులో ఎన్ని పరమాణువులు ఉన్నాయో అన్ని వేల సంవత్సరాలు ఎవరైతే భక్తులు అభిషేకం చేసుకుంటారో వారు శాశ్వత బ్రహ్మలోకంలో ఉంటారని కుర్మపురాణం చెప్పడం జరిగింది. అందువల్ల ఈ మహా కార్యక్రమాన్ని విద్యాపీఠం చేస్తుంది. ఇది ముఖ్యంగా జ్యోతిర్వాస్తు విద్యాపీఠంలో ప్రతి మహాశివరాత్రి సందర్భంగా ఒక ప్రత్యేకతతో కూడుకున్న గత ఏడాది కొన్ని కోట్ల పత్రాలతో ఔషధ గుణాలు ఉన్న పత్రాలతో చేశారు. ఈసారి సైకతలింగాన్ని ఏర్పాటు చేయడం జరిగింది. మనతో పాటు ఇక్కడ భక్తులు కూడా కొంతమంది ఉన్నారు. వారితో అడిగి మళ్ళీ ప్రయత్నం చేద్దాం. చూస్తున్నారు కదా, ఈరోజు ఇక్కడికి వచ్చారు, చూసారు ఎలా అనిపిస్తుంది? చాలా